সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। ওই সুন্দরী রূপসী যুবতী মহিলা বাআদ্দিত্তুন আত ঢুকাই দিয়েরে, যেত্তে নাকি আত দিয়ে ভিতরে আত ঢুকাই দিয়ে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ফথমে টিঁয়া দিয়ে ন লর, রুটি দিয়ে ন লর। ফরবর্তী মাইয়াফুয়া ইবা হঅদ্দে, ও সুলাইমান ইবনে ইয়াসার, আঁই অনর হাঁছে হানাল্লাই আইস্যি দে নয়, টাকাল্লাই আইস্যি দে নয়। একজন যুবতী মহিলা একজন যুবকর হাঁছে যেই জিনিস্যান চায়, যৌন চাহিদা মিটাইবল্লাই, নাফরমানি গরিবল্লাই তোঁয়ার হাঁছে আইস্যি দে। এই প্রস্তাব ফুননর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহির চোগদি ফানি বাইর অওয়া শুরু, এমন ভাবে হান্নাহাটি গরের, হাইনতে হাইনতে সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই, মাইয়াফুয়া ইবা দেইয়েরে শরম ফাইয়েরে আই গিয়ই। ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসারে স্বপ্নত দেহেদ্দে আল্লার পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে, ঘুমর অবস্থার মইধ্যে স্বপ্নযোগে সুলাইমান ইবনে ইয়াসাররে হঅদ্দে, ও সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরিয়েরে দেহাইয়ো, দৃষ্টান্ত দেহাইয়ো, যেই হাজসান অনেক বছর আগে আল্লার একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালামে গরগিল। সুবহানাল্লাহ। চোগর ফানির এন দাম। আঁরা যেনগরি আঁসির, এডে যত বেশি আঁইস্যম, ওডে তত বেশি হাঁদা ফরিবো। এডে যত বেশি হাঁদিবা, ওডে তত বেশি আঁসিত ফারিবা আখেরাতর মইধ্যে। صبح برکفت توبه بر لب، دل پر از ذوق گناه. صبح برکفت توبه بر لب، دل پر از ذوق گناه، معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. এইল্যা এক্কান কঠিন ফরিস্থিতিত যদি আঁই ফরি, অনে ফইল্যে হন দশা অইবো চঅন, গুনাত্তুন কেনগরি বাইস্যুম? কিন্তু বন্দায় যদি চেষ্টা গরে গুনাত্তুন বাঁচিত ফারে, চেষ্টা ইয়ান ফা যা ফরিবো, চেষ্টার মতো চেষ্টা ফা গেলে, যিয়ানদি বন্দার চেষ্টা শেষ অইবো, ইয়ানদি আল্লার রহমত, আল্লার সাহাইয্যয় বন্দা ইবারে বেড়াই ধরিবো। এতল্লাই ইমানদার হয় দে হারে, যিবার দিলর ভিতর আল্লার বড়ত্ব, আল্লার আজমত জালালর, আল্লার বড়ত্বর এমন বিশ্বাস আছে দে, হনো এক্কান নাফরমানি গরের, আতিক্কে আল্লার ইয়াদ আইস্যে মত্তর, সাথে সাথে ইয়ান ছাড়ি দি, আল্লারে ডরাই। ইয়ান অইলদে প্রকৃত ইমানদারর প্রথম নম্বর গুণ। وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর 2 নম্বর গুণ অইয়্যে দে, ইতারার সামনে যেত্তে কোরআন শরীফর আয়াতসমূহ তেলাওয়াত গরা যায়, ইতারার ইমানর কাইফিয়ত বাড়ি যাগই। ইমান বাড়ে মানি, যেই যেই জিনিসর উঅরে ইমান আনা ফরে, এডে বাড়ে দে ন। ইমান ইবা বাড়ে হমে ইয়ান লইয়েরে উলামা অলর মাঝখানে মতবিরোধ আছে। ইমান বাড়ে হমে ইন লই। কিন্তু কোরআন শরীফত যত জাগাত মইধ্যে ইমান বাড়ে হইয়্যে, ইমান বাড়ন মানি মানুষ ইবার ইমানর কাইফিয়ত বাড়ে। যেনেকি অনরা ইসলাহি মাহফিল উপলক্ষে বেগ্গুন এডে মসজিদর ভিতরে আছন। এডে যেদ্দুর অনর ইমানর হালত, বাজারত গেলে এদ্দুর ইমানর অবস্থা থাইবো না? ন থাইবো। আর এডে যেইল্যা বাজারত এইল্যা অইলে এডিয়ার দাম কি? সাহাবায়ে কেরাম অলর মইধ্যে হযরতে হানজালা রাদিয়াল্লাহু আনহু এক সময় হদ্দে, নাফাকা হানজালা। হানজালা হদ্দে মুনাফেক অই গিয়ে, অথচ ইবা আল্লার রসুলর একজন সাহাবী। তো হদ্দে কেনে মুনাফেক অইয়্যে দে? হদ্দে আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পাওয়ার থাহে, ইয়ান হদ্দে এত্তুন বাইর অইলে আর ন থাহে। তো এডে এক ডইল্যা, এডে এক ডইল্যা, ইবারে হদ্দে এরে মুনাফেক। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইস্যে। হদ্দে হুজুর, আঁই মুনাফেক অই গিয়ি গই। ও কেনে? হদ্দে অনর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পরিবেশ থাহে, অবস্থান থাহে, বাইরে গেলে ইয়ান ঘরত গেলে আর ন থাহে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, এডে যিয়ান থাহে ইয়ান ঘরত থাইলে এডিয়ার দাম কি? কিন্তু স্বাভাবিক। এতল্লাই ইমান বাড়ন মানি কাইফিয়ত বাড়ন। সাধারণত আল্লামা আলুসি আল বাগদাদি রহিমাহুল্লাহ ইমান বাড়ন হমন সম্পর্কে তিন্নান হতা হইয়্যে। এক্কান হইয়্যে দে নবী অলর যিন ইমান, إن إيمان الأنبياء يزيد ولا ينقص। নবী অলর যিন ইমান আছে, ইন বাড়াতেই থাহে, ন হমে। وإن إيمان الملائكة لا يزيد ولا ينقص। ফেরেশতা অলর যিন ইমান, ইন ন বাড়ে, ন হমে। وإن إيمان عامة الناس يزيد وينقص। আর আঁরা যারা সাধারণ মানুষ আছি, আঁরার ইমান জাগায় জাগায় বাড়ে, আবার অনেক জাগাত গেলে ইমান হমি যায়গই। তইলে যেঁত্তে ইমানদার কোরআন শরীফর আয়াত যেঁত্তে ইবার সামনে তেলাওয়াত গরিবো, কাইফিয়তে ইমান বাড়ি যাইবো, ইমানর কাইফিয়ত বাড়ি যাইবো। ইয়ান অইয়্যে দে ইমানদার, প্রকৃত ইমানদারর 2 নম্বর গুণ। 3 নম্বর, وعلى ربهم يتوكلون। প্রকৃত ইমানদার যারা, তারা শুধুমাত্র ভরসা গরে দে হার উঅর? ও মাতন, হার উঅর? এহনো ন বুঝর দে ন মাতন নি? বুঝন নি, চিটিঙ্গা হতা? নাকি আমি তুমি অতএব সুতরাং যদি হওয়া পড়িবো না? এদ্দুর বুঝা যার না? উগ্গা অইয়্যে দে يتوكلون على ربهم। আর উগ্গা অইয়্যে দে وعلى ربهم يتوكلون। বেশ কম আছে? উগ্গা অইয়্যে দে يتوكلون على ربهم, অর্থাৎ আল্লাহর উঅর ভরসা গরে। ইবার মানি। আর উগ্গা অইয়্যে দে وعلى ربهم يتوكلون, কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। দুনুয়ার মইধ্যে বেশ কম আছে। نعبد إياك، إياك نعبد, বেশ কম আছে। تقديم ما حقه التأخير يفيد الحصر والاختصاص. تقديم ما حقه التأخير يفيد الحصر. অর্থাৎ يتوكلون على ربهم মানি আল্লাহর উঅর ভরসা গরে। হঁত্তে? সুযুগে ফাইলে, সুবিধা অইলে। বেকুয়াইশ অইলে মত্তর ভরসা ইয়ান যাগই দে ভারতর উঅর। এক্কা গরি বেকুয়াইশ অইলে ইয়ান যাগই দে টিঁয়ার উঅর, ইয়ান যাগই দে গাড়ির উঅর, ইয়ান যাগই দে গাইরুল্লাহর উঅর। এইল্লা ন। প্রকৃত ইমানদার হারে হয়? وعلى ربهم يتوكلون, جو اللہ ہی پر بھروسہ کرتے ہیں। যারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। যারা আল্লাহর উঅর ভরসা গরে, ইতারাল্লা আল্লাহই যথেষ্ট। ومن يتوكل على الله فهو حسبه. ومن يتوكل على الله فهو حسبه. আচ্ছা, অনে হন চাই, মুসা আলাইহিস সালামরে আল্লায় লোহিত সাগরত্তুন ফার গরাইয়েরে অকুলে লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়্যে। জাগা হউয়ান? তো একই জাগা, মুসারে ফার গরাই লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়্যে। হারন কি? হয়তো মুসা আলাইহিস সালামর ভরসা আছিল দে রাস্তার উঅর ন, আল্লাহর উঅর। আর ফেরাউনে যে দলবল লইয়েরে লোহিত সাগরর সামনে আইস্যে, আইয়েরে দেহেদ্দে ও মারে কি সুন্দর রাস্তা। ফেরাউনে হদ্দে, চাই, আঁর আমলত এত সুন্দর টেনেল অইয়্যে দে, আঁরে এক্কা উদ্বোধনল্লা ন ডাহো। টেনেলে হদ্দে, বইন ফুত, তরে তোয়াইদ্দে বউত দিন অয়, এডে ভিতরে আয়। মুসা আলাইহিস সালামরে রাস্তা যিভাবে ফার গরাইয়্যে, একই রাস্তাত ফেরাউনরে ডুবাইয়্যে। কিয়া? হদ্দে মুসা আলাইহিস সালামে ভরসা গরি দে হার উঅর, ফেরাউনে ভরসা গরি দে। ومن يتوكل على الله فهو حسبه। যারা আল্লাহর উঅর ভরসা গরে, আল্লাহই তারাল্লা যথেষ্ট অই যায়গই। সুবহানাল্লাহ। আচ্ছা, মুসা আলাইহিস সালামরে যেঁত্তে মায়ে সাগরর মইধ্যে ভাসাই দিয়ে, গাছর উগ্গা বক্স বানাইয়েরে। তফসিরর কিতাবত আছে তো, কোরআন শরীফত আছে তো। أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني। মুসা আলাইহিস সালামরে যে অবস্থাত মায়ে উগ্গা গাছর বক্স বানাইয়েরে সাগরত ভাসাই দিয়ে ফেরাউনর ডরে। আচ্ছা, গাছর বক্স ইবা যদি এরে ভারী জিনিস দিয়েরে সাগরত ফেলাইলে ডুবি যনর হতা ন নি? অথবা তক্তার ফাঁকদি যিবা ছিদ্র আছে, ইবাদি ফানি ঢুকনর হতা নয় নে? ঢুইক্যে না? তো মুসা আলাইহিস সালাম মানা গরি গিয়ে না ফানিরে, এই ফানি ন ঢুকি যা, হইয়ে দে না? মাতিবার শক্তি আছে নে ইয়া মুসা আলাইহিস সালামত্তুন? এমন একজন দুর্বল, একেবারে ছোড, একেবারে নিজে হনো কিছু হইত ন ফারের, শুধু আত ঠেং লারের, এদ্দুর নিজস্ব আছে। এই উগ্গা দুর্বল মুসা আলাইহিস সালামরে গাছর উগ্গা বক্সর ভিতরে ফানি ন ঢুকে ফান, বাই বাইয়েরে একেবারে ওই ফেরইন্যার ঘর ফইজ্জন্ত লই গিয়ে দে ডুবাইয়ে না? আর ফেরইন্যারে ডুবাইতে ফেরইন্যা দুর্বল না সবল? আমার কেন সবল মানে? পুলিশ, সেনাবাহিনী, দলীয় লিডার হয় দে না, ক্যাডার হয় দে, বেগ্গুন ফেরাউনর পক্ষে ন, বেগ্গুন ফোঁয়ারা আছে দে ন, অস্ত্র শস্ত্র বেগ্গিন আছে দে ন, এরপরও ফেরইন্যারে ডুবার মুসা আলাইহিস সালামরে আল্লায় সহযোগিতা গরি, রহমত গরি, দয়া গরিয়েরে ন ডুবার। হারন কি? হদ্দে যারা আল্লার উঅর ভরসা গরে, আল্লায় তারার লাই বুলি কি অই যাগই? যথেষ্ট অই যাগই। সুবহানাল্লাহ। تکیہ کم کن خواجہ بر کردار خویش، تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش۔ এতল্লা যারা প্রকৃত মুমিন, ইতারা ভরসা গরে দে হার উঅর? তাওয়াক্কুল গরে দে হার উঅর? তাওয়াক্কুল মানি সাইধ্য অনুযায়ী আসবাব, সামান, সরঞ্জাম, নিজর সাইধ্য অনুযায়ী সরঞ্জাম, আসবাব ইনরে গ্রহণ গরি আল্লার উঅর ভরসা গরন, তার নাম তাওয়াক্কুল, তার নাম। হনো প্রকারর আসবাব গ্রহণ ন গরে, এনে আল্লার উঅর ভরসা গরি বই থাইক্যে। ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। আর উগ্গা অইয়ে দে আসবাব যিন আছে, ইনর উঅর ভরসা গরি গিয়ে, ইবারে হয় দে তাকাব্বুর, ইবারে হয় দে কি? তইলে তিন্ন শব্দ ইয়া। উগ্গারে হয় দে তাওয়াক্কুল, আর উগ্গারে হয় দে তাআত্তুল, আর উগ্গারে হয় দে তাকাব্বুর। প্রকৃত ইমানদার তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে। প্রকৃত ইমানদার তারা যারা তাওয়াক্কুল গরে। যারা কি গরে? তাওয়াক্কুল মানি আঁই ফুস মাইস্যা শীতত সুইটারও কিন্নি, আজিনুয়ালও কিন্নি, হান্ডুফিও বেড়াই, ঘরর ভিতরে দরজা বাঁধি বই থাইক্যি, যিন আঁই সামান আছে, শীত মানাইবার যিন সামান আছে, ইন গ্রহণ গরি, ঘরর ভিতরে বই, এবার হইদ্দে আল্লায় আঁরে বাঁচাইবো ঠান্ডাত্তুন। ইবারে হয় দে তাওয়াক্কুল, ইবারে হয় দে কি? সামান আছে, ন থাইলে এক হতা, মজবুরি বা ভিন্ন হতা। সামান আছে, শীতর হঅর আছে, ইতে কেন গরি শুধু এক্কান লুঙ্গি ফিঁদি উইজ্জেগা, ফুস মাইস্যা শীতত, ওই রাস্তাত যাইয়েরে বই থাইক্যে, ও আল্লাহ এক্কা ঠান্ডাত্তু বাঁচা। ইবা তাওয়াক্কুল ন, ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। সামান, সরঞ্জাম, সাইধ্যর ভিতরে সরঞ্জাম থাহা সত্ত্বেও সরঞ্জাম ইন গ্রহণ ন গরিয়েরে আল্লার উঅর ভরসা গরন, ইবারে হয় দে তাআত্তুল। আর উগ্গা অইয়ে দে সামান আছে, কিন্তু বাঁচাইবো দে হনে? সামান ইনে। কারুইন্যার না ন? কারুইন্যারে হদ্দে أحسن كما أحسن الله إليك। আল্লায় তরে দিয়ে, তুই মাইনষরে দিয়েরে এহসান গর। হদ্দে আল্লায় কি দিয়ে দে আঁরে, নাউজুবিল্লাহ। হদ্দে তরে এদিক্কিন ইন বেগ্গিন আল্লায় দিয়ে দে। হদ্দে إنما أوتيته على علم عندي। ইন হদ্দে আঁর যোগ্যতায় আঁই ফাইয়্যি দে। তোঁয়ার যোগ্যতায় তুঁই ফাইয়্যো দে। তাইলে মানুষর সবচেয়ে বড় এক্কান নিমক হারামি অইয়ে দে, ক্ষমতা হঅ, টিঁয়া হঅ, ফদ হঅ, আল্লায় দিয়ে দে ইয়ান ফইলা সাতত ভুলি যাগই। ইতে মনে গরে কি দে ইতে লবিং গরিয়েরে ফাইয়্যে। ইতে লবিং গরিয়েরে ফাইয়্যে। জনগণে দিয়ে, এন মনে গরে। যারাত্তু দিলত এ হতা বিশ্বাস থাইবো দে, আঁরে জনগণে দিয়ে দে ক্ষমতা ইয়ান, ক্ষমতার মালিক অইয়ে দে জনগণ। আল্লায় বলে ইতারারে জনগণর আতে জুতার বাড়ি হাবাইবো। জনগণে কি দেদ্দে? ইতে হত্তু আর তরে দেদ্দে? ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহি আলাইহি লেহেদ্দে, আল্লায় মানুষরে ক্ষমতাবান বানায় দে কিয়ল্লাই? ইয়া জুনিয়া বেনা তেনা টাকের, ন দেহন না? রাস্তাত লাল গরি ফেলার। শুভেচ্ছা, ঈদ মুবারক, ফলানা দশানা আইলে ন হন নে? তে কি গইত্তো চাদ্দে, সামনে ভোট উঠাইবো দে। ইতে নেতা অইতো চাদ্দে। ইতে হদ্দে জনগণ যিক্কা হয় আঁই ইক্কা। জনগণে চাইলে ফাইবো দে। ওই আল্লাহর উঅর বিশ্বাস যিয়ান আছে, ইয়ান ইতাত্তু নাই। ক্ষমতাত বুয়া গরায় দে হনে? আল্লাহ। ইয়ানর প্রমাণ কি? ক্ষমতা যে আল্লাহ দে, ইয়ানর প্রমাণ কি? ইয়ানর প্রমাণ অইয়্যে দে, অ বন্দা তুঁই চঅ, তুঁই মনে গরিলা দে, তুঁয়ার পক্ষে মানুষ বেশ আছে, ভোটার বেশি, জনসমর্থন বেশি, প্রশাসন তুঁয়ার পক্ষে, সমস্ত মিডিয়া তুঁয়ার পক্ষে, তুঁই মনে গরিলা দে, তুঁই টিকি যাইবা গই, মনে গরিলে না নে? ন মাতর। মনে গরিলে। কিন্তু আঁই তুই দুনিয়াত যনর ফর অইতে তোরে এ হতানর সবক দিই দে, সংখ্যা বেশ অইলে টিকে দে নয়, শক্তিশালী বেশ অইলে টিকে দে নয়, আল্লাহ টিকাইলে টিকে দে, তুই ন বুঝস যিয়ান। জান নাকি? মানুষর গালর ভিতর দাঁত হউয়া? গনা ফরিবো ন, এনে হঅ না। 32। দর নে নরম? দর। শক্ত আরি? শক্ত। জিব্বা হউয়া? শক্ত নাকি নরম? মারা যাইবার আগে, এন্তেকালর আগে, দাঁত ফরে নে জিব্বা ফরে? কিয়া? জিব্বা হডে ফরে দে? কি ফরে দে? দেখিয়া নি? আল্লাহ হদ্দে বন্দা, তুই মনে গরিস যে তোর পক্ষে জনসমর্থন বেশ, তাইলে টিকি যাবি গই 41 সাল। তুই মনে গরিলি দে সমস্ত মিডিয়া বেগ্গুন তোর পক্ষে, তাইলে টিকি যাবি গই। তুই মনে গরিলি দে শক্তি বেশ, তাইলে টিকি যাবি গই। কিন্তু দুনিয়াত আইয়নর সাথে সাথে আঁই তোরে এই সবক দিই দে, তোর গালো জুসা 32 দাঁত, সংখ্যায়ও বেশি, আবার শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বল নরম। মারা যাইবার আগে দাঁত বেগ্গুন আঁই ফেলাই দি, জিব্বা ইয়ানরে আপনা জাগাত রাহি দি। অ বন্দা, তোরে এই মেসেজসান দিলাম দে, ক্ষমতার মালিক অইয়্যে দে, ক্ষমতার উঅর ঠিকানি যিয়ান আছে ইয়ান, সংখ্যায় বেশ অইলে টিকে দে নয়, শক্তি বেশ তাইলে লাস্টিং গরে দে নয়। আল্লায় যারে টিকায় ইবা টিকিত ফারে দে, সুবহানাল্লাহ। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এতল্লাই ভরসা জনগণর উঅর ন, ভরসা ভোটর উঅর ন, ভরসা ভারতর উঅর ন, ভরসা জাতে জাতে সংঘর্ষ বাজাই দে জাতিসংঘর উঅর নয়, ভরসা কেবলমাত্র হার উঅর? ইমানদার হয় দে ইবারে। তইলে তাওয়াক্কুল মানি যথাসাধ্য সরঞ্জাম গ্রহণ গরি আল্লাহর উঅর ভরসা গরে, তার নাম। সরঞ্জাম গ্রহণই ন গরে, এনে আল্লাহর উঅর ভরসা গরি, তার নাম তাআত্তুল। সরঞ্জাম যিন আছে, ইনর উঅর ভরসা গরি, তার নাম তাকাব্বুর। তইলে ইমানদার যারা আছে, ইতারা তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে, গরে দে কি? তাওয়াক্কুল। ইমানদারর 3 নম্বর বৈশিষ্ট্য অইয়্যে দে, وعلى ربهم يتوكلون। ইতারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে, তাওয়াক্কুল গরে, তাকাব্বুর ন গরে। যেইল্লা নাকি কারুইন্নারে হদ্দে, أحسن كما أحسن الله إليك। আল্লায় তোরে দিয়ে সম্পদ, ইন আল্লাহর রাস্তার মইধ্যে বিয়াই গর। ইতে হদ্দে, إنما أوتيته على علم عندي। তো আল্লায় গরিয়ে কি? فخسفنا به وبداره الأرض। কারুইন্না সহ ইতার সমস্ত সম্পদ বেগ্গিন মেডির মইধ্যে আল্লায় ধসাই দিয়ে। কিয়া? হদ্দে এদিন সম্পদ মেডির ভিতর ঢুকাই ফেলাইয়ে দে, ইন রাইলে বউত মাইনষে হাই ন ফাইত্তো নে, না। মুসা আলাইহিস সালামে যেত্তে বদদোয়া গরিয়ে, ইতার সমস্ত ইতার সম্পদ সহ ঢুকাই ফেলাইয়ে দে কিয়ল্লাই? আতিক্কা হনকিয়াই মুসা আলাইহিস সালামরে এই এলজাম দে বুলি। হদ্দে ইবা মুসা আলাইহিস সালামে কেন কারুইন্নার সম্পদ ইনল্লাই বদদোয়া গরিয়ে দে আল্লাহ। আল্লায় নবীরে, নবী অলরে এই সমস্ত এলজামাত ইনত্তুন বাঁচাইবাল্লাই বুলিয়েরে কারুইন্নার সম্পদ সহ মাটির নিচে ঢুকাই দিয়ে। এতল্লা তাকাব্বুর ইয়ান ইমানদারর বৈশিষ্ট্য নয়, তাআত্তুল ইয়ানও ইমানদারর বৈশিষ্ট্য নয়। ইমানদারর বৈশিষ্ট্য অইয়্যে দে وعلى ربهم يتوكلون, ভরসা কেবলমাত্র হার উঅর গরিবো দে? রেজা বিল কাজা সবসে মজা। রেজা বিল কাজা সবচেয়ে মজা আল্লাহর ফায়সালার উঅর সন্তুষ্ট থাহন, ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। পটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি আছিল দে, নাম তো শুইন্নন। মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির খলিফা। তো বোয়ালি হুজুর রহমতুল্লাহ আলাইহির হাছে বলে পটিয়া মাদ্রাসাত এক সময় বেশি ঝড় ফরি গিয়ে দে, মাঠত ফানি উডি রুমে রুমে ফানি ঢুকিবার তৈ। তো দরজার মধ্যে ফুট দিয়েরে ফানি বন্ধ গরি দিয়ে। রুমর ভিতরে ফানি ন ঢুকে ফান। ঝড় ফরাত আছে। ফানি আসমানত্তুন বৃষ্টি ফরের, ঝড়, নিয়ামত নে কিয়ামত? নিয়ামত হদ্দে। ইয়া, কাদিয়ানি নাম শুইন্নো না? কাদিয়ানি, মির্জা গোলাম আহমদ কাদিয়ানি। এই কাদিয়ানির পক্ষে যেদুন মাইনষে হাজ গরে, ইতারার ফইলা উগ্গা আকলি দলিল অইয়্যে দে, ইতারা মানুষ অলরে হইবো দে কি? ও, নবুয়ত ইয়ান নিয়ামত নাকি আজাব? নিয়ামত বন্ধ অই গেলে ভালা নাকি চালু থাইলে ভালা? কি চালু থাকা হদ্দে? তো মাইনষে হইবো দে চালু থাইলে ভালা। তো ঠিক আছে, নবুয়ত বন্ধ অইতো, কাদিয়ানি লই আবার চালু অইয়্যে। দেইখ্যো নি? তুই তার হওয়া ফরিবো দে ফানি নিয়ামত না আজাব ইয়ান হ। ফানি নিয়ামত নাকি আজাব? তুই কি হইবো? নিয়ামতও হই ন ফারের, ডুবাই মারি ফেলাইলে। আজাবও হই ন ফারের, ন হাই মরি গেলে অই। ঝামেলাত ন অলিয়া। তো কি হওয়া ফরিবো? নিয়ামতও আজাবও। নিয়ামত হঁত্তে যেতক্ষণ নাকর নিচে থাহে, এতক্ষণ নিয়ামত, নাকর উঅর উডি গেলে অই কিয়ামত। ফানি নিয়ামত দে হতন? যেতন নাকর নিচে থাহে ততক্ষণ নিয়ামত। নাকর উঅর উডি ডুবি গেলে এত্তে কিয়ামত। ঝড় ফরের, বৃষ্টি ফরের, কামাকামি নাই। মাঠ ফুরাইয়েরে মাদ্রাসার রুমর ভিতরে ফানি ঢুকাইতে অইছে আর বান দিয়ে। হদুনে গেইয়্যে দে বোয়ালি হুজুরর হাছে, এক্কা দোয়া গরিবল্লা বৃষ্টি বন্ধ অই যাগই ফান। তো বোয়ালি হুজুরে যে হদ্দে এক্কা দোয়া গরন না, বৃষ্টি ন দে ফান, ঝড় ন অয় ফান, বন্ধ অই যাগই ফান। তো বোয়ালি হুজুরে হদ্দে ওয়া, ইন আল্লাহর নিয়ামত, ইন বন্ধ গরিবল্লা কেনে দোয়া গরিবো? হর রুমত ফানি ঢুকের গই দে, বান দিয়ে দে ন দেহন না, হদ্দে আরো ভালা ন অইয়্যে, আগে উজু বানাইতে বারে যা ফইত্তো, ইয়া উজু বানাইতে বারে যা ন ফরে। দেইখ্যো নি? وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ এই মানুষ হডে ফাইবা না অনে? ইয়া তো নাম বাদে আর কিছু নাই। আঁরারও আল্লামা বানাই দিয়ে দে না নে? এর নাম আইস্যে তো যে উনি দে, আল্লামা বলে। তা আগে গুস্সা অইতাম, ও আল্লামা হইলে গুস্সা ন, কিয়ল্লা হইতাম রে? আগে মনে গইত্তাম দে আল্লামা ইবা আইন দি হর। কিয়ল্লা আইন দিয়েরে আল্লামা ইবা সঠিক অইবো দে হঁত্তে, আল্লামা শেখ আহমদ হইলে, আল্লামা মুশতাকুন নবী হইলে, ইবা দে অইয়্যে দে। আঁরার এডে যিবা আল্লামা হর, ইবা আলিফ দি। ওই, ولهم عذاب أليم নাই নি ওয়া? আলমুনত্তুন। মানে নেহায়ত দর্দনাক, আল্লামা মুবালাগা অইলে রে। এতল্লাই ইন যেহেতু ইসলাহি জোট, এডে ইন বেগ্গিন ইসলাহ অওয়া ফরিবো। অতিরিক্ত টাইটেল, গতবার বাবুনগর মাদ্রাসাত জলসা অইয়্যে দে, হনো প্রকারর এই যিন আঁরার দেশত প্রচলিত, এক্কান কিতাবর এবারত ফরি ন ফারিবো। উগ্গা ওজহে এরাব ফুছার লইলে আলহামদুত পেশ হনে দিয়ে দে, শুরুত দিতো আমেল দেহা ন যার। ইতে ন জানিবো। কিন্তু ইতে আন্তর্জাতিক খ্যাতি সম্পন্ন মুফাসসিরে কোরআন, কোরআন লেহিয়েরে ইতার নাম বেগ্গুনর উঅরে, আটহাজারীর শেখ সাব হুজুরর নাম ইতার নিচে। প্রচলিত মাহফিল ইয়া। ইসলাহি মাহফিল ইনর প্রয়োজনীয়তা কি? ইনত্তুন অইন্যাইন্য মাহফিল ইন ঠিক গরিবা দে। অতিরিক্ত ফাম, কিয়ল্লা নফস তো বেগ্গুনর উঅরে আছে। আঁত্তু নাই নে? তাঁরে যেত্তে আল্লামা হঅর, আতিক্কা আতিক্কি বাই যা গইতো। ও মারে, আল্লামা তো চাইয়া। এইল্লা আইয়্যে তো। তো তাড়াতাড়ি এস্তেগফার আইয়্যে না? শতানে হঅদ্দে, ইত্তার এস্তেগফার ন ফরি যাই হঅদ্দে। তাইলে খুব হুঁশিয়ার থাইবেন। কি প্রয়োজন? বউত জাগার মইধ্যে হঅদ্দে আঁরে মেইন টাইমত দিয়ো। আঁই দে মেইন টাইম তোয়াই দি যুন, উনরে এব্বে ন দিয়ো। ইবা রুগ বড়। পৃথিবীর যে সমস্ত নবী রসুল অলে দাওয়াত দিয়ে, হনিক্কা এন হইয়্যে না, ওয়া, মরির ফর আইস্যো, তোঁয়ারে আঁই কলমার দাওয়াত দিয়ুম। তো তুই মরির ফর ছাড়া ওয়াজ ন গরর দে। এতাল্লা উডি মাত্তর হইলাম দে ইয়ান, يا واعظ عظ نفسك قبل أن تعظ الناس। দিলর ভিতরে আগে রুগ যিন আছে, ইনরে আগে তুই বাইর গর, তুই মানুষর সামনে হতা হইস। এহন তো ইন চলের দে গুডা দুনিয়াত। সারা পৃথিবীত চলের দে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই, ইবা এমন পর্যায়র উগ্গা কামেল ইমানদার দে, মুমেন দে, ইবা হঅদ্দে ইন আরো ভালা অইয়্যে কেনে? হঅদ্দে আগে উজু বানাইতে দেরি অই যাইতো, ফইরত যা ফইত্তো। ইয়া ইয়ত বানাই বানাই বেশা বেশি নোয়াজ ফরো, আল্লারে হঅ। শাহে দৌলা, উগ্গা বড় বুজুর্গ। ইবা বলে এক সময় ঘরত বই থাইক্কে হঠাৎ গরি তুয়ান শুরু অইয়্যে, বাতাস বাদ্দে। সেরিগিনের দিয়ে গাছ টাছ উড়াই লই যার গই। মাইনষর ঘর দুয়ার লটকাই ফেলের। বউয়ে হঅদ্দে, তুই এন কেন বেকুব মানুষ? হঅ, কেন বেকুব? হঅ, ঘর দুয়ার হঅদ্দে ইত্তার উড়াই লই যাইবো, বাদ দি যাইয়েরে উগ্গা ঠেস দঅ না, ঠেস বুঝো না? বাঁশ দিয়েরে উগ্গা তুক হয় দে না এটা? তো ঠিক আছে তো? ঠেস, এটাই বেশ। ঠেস দেওয়া গইয়্যে না। বউয়ে হঅদ্দে। হারে? শাহে দৌলা। ইবা বলে বাইরে বাতাস আইয়্যের দে দইন মিক্কাত্তু, ঘর ফেলাই দিবো তো হইক্কে, উত্তর মিক্কে। তই ইবাত্তু যদি ঠেলা ফইল্লে, ঠেস দিয়া ফইল্লে হন্দি দিবো দে? উত্তর মিক্কাত্তু দিয়া ন ফরিবো? এন ইবা বলে বাইরে ইয়েরে বাতাসে যিক্কে ঠেলের, ইবাও ঠেলের দিক্কে। বউয়ে হঅদ্দে, এন জাইনলে তো আঁই তোঁয়ারে জামাই হিসাবে গ্রহণ অদ্দো ন গইত্তাম। তুই এন কেন বেকুব? হঅ, কেন বেকুব দে? হঅদ্দে বাতাসে আমারে ইক্কেত্তু ঠেলের। তো তুই ঘর বাঁচাইতে চাইলে ইক্কেত্তু ন ঠেলি ধরিবি, ইক্কে ঠেলের দে। হঅদ্দে যিদের মৌলা, ইদের শাহে দৌলা। আল্লায় যিক্কে লই যাইতো চার, আঁই আল্লার বিরোধিতা কেনে গরি? আল্লায় আঁর ঘরগান ইক্কে ফেলাইতো চার, তাই আল্লার বিরোধিতা গরিত ফারিম না? এতল্লা আল্লাহ যিক্কে আঁই ইক্কে, এন হই ইক্কে ঠেলের, এই এলাকার সমস্ত ঘর বেগ্গিন ফরি গিয়ই, শাহে দৌলার ঘর ন ফরে। ইবারে হয় দে তাওয়াক্কুল, রেজা বিল কাজা, আল্লার ফায়সালার উঅর সন্তুষ্টি থাহন। ইয়াত্তুন বড় মজার জিনিস আর নাই। আল্লাহ যিয়ান গরিগিয়ে বস। ইন এনে ন আইবো। ইনল্লাই এই আহলুল্লাহ অলর মজলিসর মইধ্যে বোয়া ফরে দে। কিছু আল্লাহওয়ালা অলর সোহবতত বোয়া ফরে। নিজে নিজে যেদুগ্গুন ফণ্ডিত অইয়্যে, বেগ্গুন নিজেও গুমরা অইয়্যে, আরেকজনরেও গুমরা গরি। স্টিকারর নাম ইসলাম নয়, ভুল ন বুইজ্জো। আঁরা তো শুধু স্টিকার দেহাইয়্যে দে। ইসলামী শাসন ব্যবস্থার স্টিকারগান দেহাইয়্যে দে। স্টিকারর তলে কি আছে, ইন কিয়াই ন জানে। আঁরার বউত ফোয়াল ধুকা হাই যার। স্টিকার দেইক্যে দে। আল্লাহ। প্রকৃত ইমানদার হয় দে হারে, যিবা আল্লার ফায়সালার উঅর সন্তুষ্টি থাহে, সন্তুষ্ট থাহে এবং আল্লার উঅর পরিপূর্ণ ভরসা গরে, ইবারে হয় দে প্রকৃত ইমানদার। 4 নম্বর, الذين يقيمون الصلاة, যারা নামাজরে হক আদায় গরিয়েরে ফরে। উগ্গুয়া অইয়্যে দে নামাজ ফরানি যিবা আঁরা ফরি, হইল্যা, মসজিদত ঢুকি জমাতে মহজর না ফাত্তরর না, ইমামে যেন গরের এন গরি গেইয়্যি। আতিক্কা কারেন্ট আইস্যে, উঅর মিক্কেও চাইর, ফ্যান চলের নে। ইবার নামাজ ফরানি। আর উগ্গুয়া আছে দে একামতে সলাত। একামতে সলাতর অর্থ অইয়্যে দে নামাজরে, সমস্ত নামাজর আদাব, সুনান, মুস্তাহাব্বাত, ফরায়েজ, ওয়াজিবাত, ইন বেগ্গিনর লেহাজ গরি, তন মন এক গরিয়েরে নামাজ ফরন, ইবারে হয় দে একামতে সলাত। যারা প্রকৃত ইমানদার, ইতারা শুধু গতানুগতিক নামাজ ফরে দে নয়, নামাজরে হক আদায় গরি ফরে। নামাজরে হক আদায় গরি ফরে। ইয়ান অইলদে 4 নম্বর গুণ প্রকৃত ইমানদারর। 5 নম্বর, ومما رزقناهم ينفقون, যারা প্রকৃত ইমানদার ইতারা আল্লার দিয়া সম্পদত্তুন সাইধ্য মতো খরচ গরে। আর ومما رزقناهم ينفقون, সাইধ্য মতো খরচ গরে মানি, যার যার সম্পদর পরিমাণ যতটুকু, ইবার সাইধ্য ততটুকু। আঁই যদি এরে 50 টিঁয়া দিই, ইবা আঁর সাইধ্য মতো আঁই খরচ গরি। আর উগ্গা মানুষ অইয়্যে দে 1 কোটি টিঁয়ার মালিক, ইতেও 50 টিঁয়া দিয়ে, ইবা ইতার সাইধ্য মতো অইয়্যে না? তাইলে مما رزقناهم ينفقون মানি আল্লার দিয়া সম্পদত্তুন আল্লার রাস্তাত নিজর সাইধ্য অনুযায়ী খরচ গরে, সাইধ্য অনুযায়ী খরচ গরে। ইয়া হউয়ান হইয়্যে? ফাঁচকান। হায় আবার আঁই আজিরা দি, অনত্তু আজিরা লই দে, আঁই আজিরা দি দিয়া। 1 নম্বর, প্রকৃত ইমানদারর গুণ অইয়্যে দে, যেত্তে ইতারার সামনে আল্লার আলোচনা আইবো, আল্লার নাম আইবো, ইতারা যে হনো নাফরমানিত আছে, আল্লারে ডরাইয়েরে, আল্লার আজমত বড়ত্ব, আল্লার আজমত শান ইন দিলত আইয়নর সাথে সাথে আল্লারে ডরাই গুনা ছাড়ি দিয়ে, ইবা অইয়্যে দে 1 নম্বর গুণ। 2 নম্বর, প্রকৃত ইমানদার হারে হয়? যারার সামনে কোরআনে মজিদর আয়াতসমূহ তেলাওয়াত গরা গেলে ইমানর কাইফিয়ত বাড়ি যাগই। 3 নম্বর, প্রকৃত ইমানদার হারে হয়? যারা আল্লার উঅর ভরসা গরে, তাওয়াক্কুল গরে, তাআত্তুলও ন গরে, তকব্বুরও ন গরে, গরে দে তাওয়াক্কুল, সাইধ্য অনুযায়ী সরঞ্জাম গ্রহণ গরি আল্লার উঅর ভরসা গরে। ইবা অইয়্যে দে 3 নম্বর গুণ প্রকৃত ইমানদারর। 4 নম্বর, যারা হক আদায় গরিয়েরে নামাজ আদায় গরে। 5 নম্বর, যারা আল্লার দিয়া সম্পদত্তুন আল্লার রাস্তাত কিছু বিয়াই গরে। বেগ্গিন ন, মিন তবইজিয়া, কিছু বিয়াই গরে। কিছু মানি যার যার সাইধ্য অনুযায়ী সম্পদর কিছু হিস্সা আল্লার রাস্তার মইধ্যে বিয়াই গরে। এই ফাঁচ গুণে গুণান্বিত যারা, আল্লাহ হদ্দে, أولئك هم المؤمنون حقا، أولئك هم المؤمنون حقا، أولئك هم المؤمنون حقا। তারাই প্রকৃত ইমানদার, তারাই শ্রেষ্ঠ ইমানদার, তারাই প্রকৃত মুমিন, যে যারাত্তুন এই ফাঁচ গুণ থাইবো। أولئك هم المؤمنون حقا। এবার ফুরস্কার কি প্রকৃত ইমানদারর? لهم درجات عند ربهم ومغفرة ورزق كريم। প্রকৃত ইমানদারর তিন্নান ফুরস্কারর হতা হই। হউয়ান? তিন্নান। তিন্নান কিয়ল্লা হইয়্যে? হদ্দে যে ফাঁচকান গুণর আলোচনা আল্লায় সূরায়ে আনফালর এই 2 নম্বর আয়াতর মইধ্যে গইর্গে। সূরায়ে আনফালর এই দ্বিতীয় নম্বর আয়াতত ইমানদারর যেই ফাঁচ গুণর হতা হইয়্যে, 1 নম্বর হইয়্যে দে, আল্লার ইয়াদ, আল্লার স্মরণ আইলে ইতারার অন্তরত কম্পন সৃষ্টি অয় আল্লার ভয়ে, গুনার হাম গইল্লে আল্লার ভয়ে অন্তরত কম্পন সৃষ্টি অয়। ইয়ান কিয়র হাম? ওই যে ইমানদারর প্রথম গুণ, ইন গরিবো দে হনে, ভয় তো ইন সৃষ্টি অয় দে হডে? কলবত, ইয়ান হইতাম চাইদ্দে। ইয়ান অইলদে অন্তরর হাম, কম্পন সৃষ্টি অয়। 2 নম্বর, ইমানর কাইফিয়ত বাড়ে কোরআনর তেলাওয়াত গইল্লে, ইন হডিয়ার হাম? কলবর হাম। আল্লার উঅর ভরসা গরে, ইন হডিয়ার হাম? তিন্নান, ফাঁচ গুণর তিন গুণ, ইন অইয়্যে দে কলবল্লা সম্পর্ক। এতল্লাই ইনল্লা আল্লাহ ফুরস্কার দেদ্দে, لهم درجات عند ربهم। যারা এই তিন গুণ অন্তর দিয়েরে আদায় গরিবো, আঁই আল্লাহ ইতারারে ময়দানে মাহশরর মইধ্যে অনেক মর্তবা সম্মানর অধিকারী বানাইয়ুম। সুবহানাল্লাহ। 4 নম্বর গুণ নামাজ ফরন, ইয়ান কিয়র হাম? শারীরিক। শরীর, এডে শরীর ব্যবহার অদ্দে ন নে? নিয়ত বাঁধো, রুকু যঅ। এহন শারীরিক যেত্তে এবাদত, মানুষে গুনা গরে দে আতে, চোগে, ঠেঙে, এইল্লা গুনা ন গরে? হয়তো তুঁই চতুর্থ নম্বর গুণ, যিয়ান নাকি একামতে সলাত, নামাজ, ইয়ান শরীরে গরে এবং গুনা যিন আছে ইনও শরীরে গরে, এতল্লাই ওয়া মাগফিরাতুন, তুঁই নামাজ ফরিগিয়ো, তোঁয়ার শরীরর মাধ্যমে যেদিগ্গিন গুনা অইয়্যে, নামাজর হারনে আল্লাহ হদ্দে আঁই বেগ্গিন মাফ গরি দিই। 5 নম্বর গুণ অইয়্যে দে, ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন, তুঁই আঁর এডে খরচ গরিগিয়ো, খরচ গরি বিষয়টি ডরার। আঁই কি হাইয়ুম, বেগ্গিন দি ফেলাইলে মাদ্রাসাত, এইল্লা ডরার। আল্লাহ হদ্দে, তুঁই ন ডরাইয়ো, তুঁই খরচ গরিগিয়ো কিছু, ওয়া রিজকুন কারীম, বিনিময়ে আঁই তোঁয়ারে দিয়ুম দে রিজকে করিম। তোঁয়ারে দিয়ুম দে কি? রিজকে করিম হারে হয়? উগ্গা দে এনে সাধারণ রিজিক। আর উগ্গা এডে আল্লাহ কোরআনর আয়াতত হইয়ে দে, রিজকুন কারীম, সম্মানী রিজিক। বেশ কম আছে। সম্মানী রিজিক মানি, ও বন্দা, এন জাগাত্তুন এমন পদ্ধতিয়ে তোঁয়ার হাছে আঁই রিজিকর এন্তেজাম গরিগিয়ুম দে, শুধু বইয়েরে আত্তান ধুই ভাত্তুন হাইবা দে। সম্মানী রিজিক আল্লাহ এন্তেজাম গরিবো। তইলে এই ফাঁচ গুণ আঁরার ভিতরে যদি আইয়ে দে অয়, আঁরা প্রকৃত ইমানদার। আর যদি এরে এই ফাঁচ গুণত্তুন হনো এক্কানত যদি আঁরাত্তু ঘাটতি থাকে, মানে কি ফথম মানুষ হন, আঁই নাফরমানি গরির, গুনাহ গরির, আঁত্তু যদি দিলর মইধ্যে এই চিন্তা ন আইয়ে দে অয়, আঁই গরিত্তে এই অবস্থাত যদি আঁই মরি যাইগি, গুনাহ গরিত্তে এই অবস্থাত যদি মরি যাইগি, ময়দানে মাহশরত আল্লাহর সামনে যদি এই গুনাহ সম্পর্কে আল্লাহ যদি আঁত্তুন জিজ্ঞাসা গরে, ফুছার লয়, আঁই কি জোয়াব দিয়ুম? এই ডর ইয়ান যদি আইস্যে দে অয় বুঝিবা দে তোঁয়াত্তু ইমান আছে। আর আঁই এন ভাবে গুনাহ গরির দে, এক সময় গুনাহ গরি মানুষ অনুতপ্ত অইতো, লজ্জিত অইতো। কিয়া? ইমান আছিল দে। এহন গুনাহ গরের দে ইনরে গুনাহ তো মনে গরের না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "إذا سرتك حسناتك وساءتك سيئاتك فأنت مؤمن." হনো এক্কান ভালা আমল গরি তোঁয়াত্তু যদি মনর মইধ্যে খুশি আইস্যে দে অয়, আল্লাহ আঁরে তৌফিক দিয়া নমাজ ফরিত ফারি, খুশি অইলে আর নমাজর টাইম যার গই দে, চোখ ঘামি যার গই, কেন অইয়ে দে মো হনত মাইগ্যে না, নয়, টাইম যার গই দে, নমাজ ফরা ফইত্তো দে। অর্থাৎ হনো এক্কান ভালা হাম গরিয়েরে তোঁয়াত্তুন যদি আনন্দ লাইগ্যে দে অয়, বুঝিবা দে তোঁয়ার ভিতরে ইমান আছে। হনো এক্কান গুনার হাম আতিক্কা আনজানর মইধ্যে অই গিয়ে অয়, তোঁয়াত্তু টেনশনে ধরি গিয়ে। ওরে আঁর দ্বারা কেন এনে গেল গই? ও আল্লাহ, আল্লাহ মাফ গরিবি নি, ছোট গিয়ে, এক্কান গুনার হাম গরি, বুঝিবা দে তোঁয়াত্তু ইমান আছে। ইয়া আঁরার অবস্থান চন চাই, উল্টো ডাইরেক্ট। ভালা আমল গইত্তে শরম লাগে। উগ্গা কলেজ ইউনিভার্সিটির ফোয়া, ইবারে হদ্দে ও, দাড়ি রাখ। দাড়ি রাখ, হদ্দে শরম লাগে। শেভ গইত্তে শরম ন লাগে, দাড়ি রাইতে উল্টো গিয়ে দে। অন আছিল দে হইলে। মুসলমান অইয়েরে কেন দাড়ি নাছিবিল দে, এই শরম লাগে হতা ন নে। অন আছিল দে। ইয়ে না, দাড়ি রাইলে শরম লাগে, উল্টো। ও আইয়ো না, মসজিদত যাই। হডে? মসজিদত যাই। তো মসজিদত যাইলে হদ্দে শরম লার, তো এক্কেবারে শুক্রবারে যাই। দেইক্কো নি? এতাল্লাই যেই যুগর মইধ্যে গুনার হাম কঠিন আছিল, নেকির হাম সহজ আছিল, শিক্ষাগত যোগ্যতার দিক দিয়েরে এই যুগর মানুষউন একেবারে অল্প, একেবারে নিম্ন শিক্ষিত অইলেও আঁরার অনেক আগে ইতারা জন্নতত যাইবো। আঁরা নাফরমানি গরি, গুনার হাম গরি, হনো প্রকারর অনুতপ্ত, লজ্জিত অনর হনো হতা নাই। আরো গরে দে কি, ইন্দি নাফরমানি গরের, ইন্দি আবার ইন প্রকাশ গরের, ইনরে ভিডিও বানাইয়েরে ফেসবুকত ছারের, নিজে গরিগে গরিগে তামাম পৃথিবীরে সাক্ষী বানাইয়েরে গরিগে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ামতর ময়দানত যেই গুনারে মানুষ অক্কলে গরি গরি নিজে প্রকাশ গরিগিয়ো, এই গুনাহ আল্লায় মাফ গইত্তো ন। এতাল্লাই আঁরা প্রত্যেকেই মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহ অইবল্লাই এক নম্বরর মইধ্যে নিজরগিন ইসে নিজে গরো, আল্লাহর এডে গরিবার আগে, হাসিবু আনফুসাকুম ক্বাবলা আন তুহাসাবু। তোঁয়াত্তুন আল্লাহর সামনে হিসাব দিয়া ফরিবো, দিয়ার আগে যার হিসাব তে গরো, যার হিসাব তে আগে গরন, ইবারে হয় দে মুহাসাবায়ে নফস, আত্মশুদ্ধি, ইসলাহর লাই বুলি, ইয়ান অইয়ে দে এক নম্বর। আজিয়াত্তুন আঁরা বই বইয়েরে আল্লাহর হাছে এই ফাঁচ্চান গুণর হতা হইলাম, ফাঁচ গুণর মইধ্যে ইন আঁর ভিতর আছে নে নাই? যদি ন তাহে দে অয়, কিভাবে আইবো? ইয়ানল্লা এক্কান চেষ্টা, ইয়ানল্লা এক্কান ফিকির তাহন। আর যদি তাহে দে অয়, শুধু তাহিলে ন অইবো, ইয়ানর উঅরে এস্তেকামত তাইত ফারি নাই। কিয়া, ওয়াল মুখলিসুনা আলা খতরিন আজিম। আঁই তো এবাদত গরি, ঠিক আছে, ভালা হতা। ইয়ানর উঅরে আঁই মৃত্যু ফইয্যন্ত অটল তাইত ফারিগিয়ুম নি, ইয়ান অইয়ে দে বড় হতা। এতাল্লাই যারাত্তুন গুণ ইন আছে, আলহামদুলিল্লাহ, শুকুর গরিবান, অহংকার ন গরিবান, এস্তেকামতর দোয়া গরিবান। আর যারাত্তুন, আঁরাত্তুন, যারাত্তুন এই যে গুণ ইন অর্জন ন অয়, আজিয়াত্তুন চেষ্টা গরো। এই ফাঁচকান গুণ যদি আঁরা অর্জন গরিত ফারিগি দে অয়, তইলে আঁরার নাম অইয়ে দে আল্লাহ হদ্দে, উলাইকা হুমুল মুমিনুনা হাক্কা, ইতারাই প্রকৃত ইমানদার, উনাই প্রকৃত ইমানদার। হারা? যারাত্তুন এই ফাঁচ গুণ আছে। আল্লাহ আঁরা বেগ্গুনরে এই ফাঁচ গুণে গুণান্বিত অইবার তৌফিক দান গরক, বেগ্গুনে হন আমিন। বিশেষ গরি হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুমুল আলিয়ার তত্ত্বাবধানে প্রতি ইংরেজি মাসর শেষ রবিবার ঘরত যাই ক্যালেন্ডার টুকাই রাইবেন, আইয়েরে সময় দিবেন, মুরব্বি অলর সোহবতর মধ্যে বইবেন। গরিবার লক্ষ্যে ঐতিহ্যবাহী মারকাজুত তালিম ও তরবিয়ার মসজিদে বেলাল রাদিয়াল্লাহু আনহু, এই মসজিদত আঁরা বাংলাদেশর শীর্ষস্থানীয় আলেম অলর মধ্যে অন্যতম একজন পীরে কামিল হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুমুল আলিয়ার জেরে নেগরান তত্ত্বাবধানে প্রতি মাসর, ইংরেজি মাসর শেষ রবিবার এই জাগাত আত্মশুদ্ধিমূলক এই ইসলাহি মাহফিল অনুষ্ঠিত অয়, অনরা প্রত্যেকেই জানন। এডে আঁরা যারা উপস্থিত অইয়ি, হাজের অইয়ি, আঁরার উদ্দেশ্য অইয়্যে দে প্রকৃত মানুষ হয় দে যিবার আখলাক, চরিত্র, আচার ব্যবহার, চলাফিরা, উঠা বসা, রফতার, গুফতার, কিরদার, ইন যেতক্ষণ পর্যন্ত শরীয়তর পাবন্দ, শরীয়ত অনুযায়ী ন অইবো, জামাদে মহজ, ফাত্তরর মতো এনে আঁরা দুঁরাদুঁরি গরিদ্দে, এই শরীল ইয়ান লইয়েরে আল্লার আদালতত হনো মূল্য আঁরার থাইতো ন। এতাল্লাই আঁই অনরার সামনে মুতাকাল্লিম, হতা হইর বুলি আঁই এসলাহ অই গিয়ি ন। এডে সবচেয়ে বড় বেয়ারাইম্মা অইলাম দে আঁই। হতা হইদ্দে, يا واعظ عظ نفسك قبل أن تعظ الناس. ইন মুখাতব যদিও বা বাহ্যিক দৃষ্টিতে অনরা অইলেও, ইনর আসল মুখাতব অইলাম দে আঁই। নিজরে নিজে খেতাব গরন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, إنما المؤمنون, প্রকৃত ইমানদার হারা। আঁরা তো বংশসূত্রে বা আইডি কার্ড সূত্রে, জাতীয় পরিচয়পত্র সূত্রে আঁরা বেগ্গুন মুসলমান, ইমানদার। সূরায়ে আনফালর মধ্যে আল্লায় ইমানদারর কিছু গুণাবলী বয়ান গইর্গে। ফাঁচকান গুণর হতা হই। এই ফাঁচ গুণে গুণান্বিত মানুষ যারা, তারাই প্রকৃত মুমিন, প্রকৃত ইমানদার। প্রকৃত ইমানদার অন ছাড়া যদি এরে আঁরা আল্লার হাঁছে গেইয়ি দে অয়, দুনিয়াত আঁই কোটিপতি, শিল্পপতি, এব্বেরে বাথরুমত টাইলস গরাইয়্যি, ভিআইপি গাড়ি লই চলাফিরা গইর্গি, যিয়ত গেইয়ি ইয়ত বাজার অইয়্যে, বেগ্গুনে বাহ বাহ দিয়ে, বেগ্গিন আঁই দুনিয়ার মধ্যে গইর্গি, কিন্তু প্রকৃত ইমানদার বনিয়েরে যদি দুনিয়াত্তুন ন যাই দে অয়, আখেরাতত যাই আঁর মতো ভিক্ষুক, ফকির আর কেয়াই ন থাইবো। এতাল্লা আঁরা যারা এডে উপস্থিত অইয়ি, মূল বয়ান অইবো দে হযরত মুফতি মুশতাকুন নবী সাহেব হুজুরর। তো হুজুর দূরত্তুন অনেক ক্লান্ত অই সফর গরি আইস্যে। এই কিছু এক্কা গরি রাহাত বিশ্রাম লইতে যে সময়য়ান আছে, আঁই এই অল্প সময়য়ানর মধ্যে ইমানদারর, প্রকৃত ইমানদার অইবল্লাই যে ফাঁচকান গুণর হতা হইয়্যি সংক্ষিপ্তভাবে কিছু অনরাল্লাই দ্বীনি মুজাকারা গরিবার খেয়ালে কোরআনে মজিদর দুয়াগ্গুয়া আয়াত শরীফ তেলাওয়াত গরিবি। প্রকৃত ইমানদার অইবল্লাই আল্লাহ 1 নম্বর ইমানদারর গুণ হদ্দে, إذا ذكر الله وجلت قلوبهم. প্রকৃত ইমানদার তারা, যারার সামনে যখন আল্লার নাম, আল্লার নাম যেঁত্তে উচ্চারিত অইবো, আল্লার ইয়াদ যেঁত্তে আইবো, وجلت قلوبهم, অন্তরর মইধ্যে উগ্গা আল্লার বড়ত্বর হারনে, আজমত জালালর হারনে উগ্গা কম্পন সৃষ্টি অইবো, হাঁফি উডিবো, ভয় অর্জন অইবো। ইবা ভয় মানি বাঘরে ভয় গরে দে এই ভয় নয়। বাঘরে ভয় গরি মানুষ বাঘত্তুন দূরে সরি যায়। আল্লার ভয় মানি ইবা যথাযথ আল্লারে, বন্দা যিবা আল্লারে ভয় গরে, ইবা আল্লার হাঁছে আইয়ে। আঁরার দেশত বউত মানুষ আছে দে, মসইদত এব্বে ন ঢুকে। কোতোয়ালি থানার নান এন নয় ডরায় দে, জ্বরত ভিজের। মাইনষে হদ্দে উডা বান্ডা তলে আছি না। হদ্দে না, আতিক্কা ঠেলি এডে ঢুকাই দিলে ন ঢুকিম। ডরায় দে। ইবা ডর ন। ডর মানি, বন্দায় আল্লারে ডরায় মানি, ইবা যথাযথ আল্লার হাঁছে যাইবো দে। প্রকৃত ইমানদার তারা, যারার সামনে আল্লার ইয়াদ, আল্লার আলোচনা যেঁত্তে আইস্যে, তারা ডরায়। ডরায় মানি, হনো এক্কান নাফরমানি গরের, গুনা গরের। আতিক্কা আল্লার স্মরণ যেঁত্তে আইস্যে, আল্লারে ভয় গরি গুনার হাম ইয়ান ছাড়িত ফারিগে, ইবা অইয়ে দে ইমানদার। আল্লার ভয়ে গুনা যিবায় ছাড়ি দিত ফারিগে, ইবা অইয়ে দে প্রকৃত ইমানদার। বিখ্যাত মুহাদ্দিস হযরত সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এক জাগাত সফর গরের, মাঝপথর মইধ্যে তাম্বু টাকিয়েরে ভুক লাইগ্যে দে হানা ফিনা হাইবল্লাই অবস্থান গরিগি। ইবা তাম্বুর ভিতরে আছে, যুবক মুহাদ্দিস। আতিক্কা তাম্বুর বাআত্তুন এক্কান সুন্দর হাত তাম্বুর ভিতরে এভাবে টানি দি, হাত ঢুকাই দি। ভিতরে আছে দে ইবা অইয়ে দে একজন মুহাদ্দিস, আল্লাহওয়ালা, বুজুর্গ আলেম, আরো যুবক। ইবা মনে গরিগি দে ইবা উগ্গা এরিয়ার সাধারণ ভিক্ষুক, কিছু চার দে এরি। ইবা ফইলা জেবত্তুন নেলাইয়েরে এক্কান টিঁয়া দিয়ে, ইবা আত ন লারে। হদ্দে হনো টিঁয়া ন চাইয়েরে হানা ফিনা চার নি, ও রুটি হাইবল্লাই নেলাইয়ে দে, এত্তুন উগ্গা রুটিও দিয়ে। ইয়ো আত ন লারে। কিছুক্ষণ ফরে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ডাক মারের, "কিরে ও, তুঁই হন জাতর ভিক্ষুক? আঁর তাম্বুর ভিতরে হাত ঢুকাই দিলা, টিঁয়া দিদ্দো ন লর, রুটি দিদ্দো ন লর, চঅর কি?" এই হতা হঅনর ফরে বাইরত্তুন কোকিল কণ্ঠে নরম সুরে একজন যুবতী মহিলার আওয়াজ। ইবা হদ্দে, "ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই ক্ষুধার জ্বালা সইজ্য গরিত ন ফারি, ক্ষুধার্ত অবস্থাত তোঁয়ার হাঁছে আইয়েরে খাইদ্য তোয়াইদ্দে নয়। আর্থিক সংকটত ফরি তোঁয়ার হাঁছে অর্থর সাহায্য চাইদ্দে ন। আঁর মতো একজন যুবতী, রূপসী, সুন্দরী নারী তোঁয়ার মতো একজন যুবকর হাঁছে শুধু এক্কান জিনিসই চাইর, ইয়ান অইয়ে দে যৌন চাহিদা মিটাইবল্লাই, নাউজুবিল্লাহ, গুনার প্রস্তাব দিবল্লাই তোঁয়ার হাঁছে আইস্যি।" হদ্দে হারে? একজন জলিলুল কদর মুহাদ্দিস সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। এইল্লা এক্কান পরিস্থিতিত আঁই ফইল্লে, অনে ফইল্লে কেন গরিবেন? থক গই, ফরে তওবা গরিয়ুম দে। উফায় নাই তো। তওবা গরিয়ুম দে। আর আঁরা তওবা গরি দি নইলে। আতত তসবি, মুখত তওবা, দিলর ভিতর আছে দে, তুরা এসলাহি মাহফিল্লান শেষ অক না, হুজুর যক গই না। ইন এহন নেলিয়েরে রুডত বই আঁই আবার শুরু ন গরির নি। আঁরার তওবা দেইলে বলে গুনায়ও আসে। মাইয়াফুয়া ইবা যেত্তে গুনার প্রস্তাব দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি হান্নাহাটি আরম্ভ গরি দিয়ে, হাঁদি দিয়ে। এই হাঁদানি ইবা অইয়ে দে মুসলমানর সবচেয়ে বড় সম্পদ। যিবা আঁরাত্তু এহন ফরাই গিয়ে। এগো আঁশানি, বাজারত আঁশের, গাড়িত আঁশানি, রুডত আঁশানি, বাড়ি ঘরে, বন্ধুর ফোঁয়ারে, সব জাগাত আড্ডা, কথাবার্তা, মেলামিশাত, এগো শুধু আঁশানি, আঁশানি, আঁশানি। অথচ হাঁদানি ইবা এমন উগ্গা বড় নিয়ামত। আল্লাহ হদ্দে, বন্দা, পৃথিবীত যেদিন তুঁই আগমন গরিগিয়ো, ভুক লাইগ্যে দে ইয়ান হইত ন জানো, হাঁদিত জাইন্যো দে। বিছানাত ফস্রাব গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দ্যো দে। বিছানার মইধ্যে তুঁই ফায়খানা গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দ্যো দে। মুশায় হঁরার দে ইয়ান ন হঅ, হাইন্দ্যো দে। এক হাঁদানির দৌলত ইয়ান তুঁয়ারে আঁই দিলাম। এই হাঁদানির মাইধ্যমে, তুঁয়ার মা-বাফর মাইধ্যমে আঁই আল্লায় তুঁয়ার শুরুর জীবনত তুঁয়ার সমস্ত জরুরত বেগ্গিন আঁই ফুরা গরি দি নয় নে? শুধু হাইন্দ্যো দে ইয়ানল্লাই। ইয়ে যত বড় অইর, শরম আই গিয়ে হাঁদিতে। ছোঁড়ো থাইতে যিয়ত টিয়ত হাইন্দে, 27টা বছর গিয়ে যেঁত্তে অইয়ে, এবার হাঁদানি আইলে মিক্কা লুকি যাগই। হদ্দে তুই এডে যাই কি হাঁদর? হদ্দে শরম লাগেদ্দে। এই শরম ইয়ান বাদ দিয়া ফরিবো। হাঁদানিত্তুন বড় দৌলত। দুই ফুডা চোখর ফানি জাহান্নামর আগুন নিভাই দিত ফারিবো। আজি আঁরার চোখ ফুয়াই গিয়ে দে, হনো কিছু সমাধান নঅর, হনো কিছু সমাধান নঅর। এনে আন্দোলন সংগ্রামর লিফলেট চলের। বেগ্গিন অর, শুধু এক্কান জিনিস নঅর, ইয়ান কি? চোখর ফানি ন ফরেদ্দে, হনো কিছু সমাধান নঅর, সমস্যা যত অত বারেদ্দে। অক্কল কিছু আন্দোলন গরি সমাধান গরি ন ফারে। আঁরার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি উগ্গা মেসাল দিতো দে। বাফে বলে ফোয়া উগ্গোল্লা গুস্সা অইয়েরে ফোয়া ইবারে ঘরত্তুন বাইরে যাইতে হইয়ে বাফে। বাইরে যাগই, তুই আঁর ঘরত ন থাইস হইয়ে। ফোয়া হদ্দে, আঁর তো বন্ধুর অভাব আছে না? আঁর আইডি চাগই, 5000 ফলোয়ার। এক এক দিন এক এক ঘরত খাইলে আঁত্তু আর ঘর কিল্লা লাগেদ্দে? এঁ হই নেইলিয়েরে গেইয়ে। এহন বন্ধুরে টেলিফোন গরি গিয়ার, হদ্দে আজি আঁর বাফ বেশি গরম উডে, এডে ন আইস। আর উগ্গোরে গরি গিয়ার, হদ্দে আঁই ফটিকছড়ি আইস্যি, ন আইস। ইতে ঠার ফাইয়ে, 2-3 দিন উটলত উটলত খাই, ইতে বুঝত আইস্যে দে ঘরত যা ফরিবো। ঘরত যেত্তে গেইয়ে মায়ে হদ্দে, ফুত এডে ন আইস, তরে ঢুকাইলে আঁরে তর বাফে তিন্নুয়া হই ফেলাইয়ে দে। ঘটনা আর মিক্কা যাইবো, তুই এডে ন আইস, কিছু টিঁয়া আছে উন লইয়েরে যাগই। ইতে বাইরে বাইরে যাইয়েরে কেন গরে, বাফর বন্নাই গরের। ফোয়ায় বাফর বন্নাই গরের। আজি সাব মারার দে না। ইবা তো এসলাহি মাহফিলত যায়, আটাজারি মাদ্রাসার সভাত যায়, নানুপুর সভাত যায়, বাবুনগরর সভাত যায়, হিন, আঁরে হদ্দে ঘরত্তু বাইর গরি দিয়ে, এই বারে বারে যাইয়েরে বুঝার। বাফর হানত যেত্তে খবর গেইয়ে, বাফ আরো একশনত গেইয়ে। ফইলা বাইর গরি দিয়ে, এবার হদ্দে ইতারে এডে ন ঢুকাবি। হানাও বন্ধ, থাহাও বন্ধ। ইতার আন্দোলনর মাত্রা আরো বাড়ি গিয়ে। লিফলেট হদিন ছাড়িয়েরে, চার দোয়ানর চাইর কিনাদ্দি লাগাই দের। আঁর বাফ এনে ন আইলে অইবো নে, জালেম, আঁরে ভাত ন দের, এন ন দের। ইতে আন্দোলন গরাত আছে। বাফর হানত যেত্তে খবর গেইয়ে, এক্কুবারে তেইজ্য পুত্তর গরি গিয়ে। যা। তেইজ্য পুত্তর যেত্তে গরি গিয়ে, ইতে চেয়ারম্যানর এডে গেইয়ে। হদ্দে আঁর বিচার গরো, কেন আঁর বাফ আঁরে ফইলা ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে ফিট বন্ধ গরি গিয়ে, ইয়ারে তেইজ্য পুত্তর গরি গিয়ে। হদ্দে আঁই তর বাফর বিচার গইত্তে গিয়ে, তর বাফ উগ্গা মুরব্বি মানুষ, ইন আঁই ন ফারিগিয়ুম। তই? হদ্দে আটাজারি মাদ্রাসাত যা। হার এডে? এডে এদুগ্গুন মানুষর ভিতরে এদুগ্গুন মৌলভী, কেন গইত্তাম এডে যাই? হদ্দে এডে যাইয়েরে আটাজারির শেখ সাব হুজুরল্লা দেহা গর। দেহা গরি হুজুরত্তু এক্কান ফরামর্শ ল, আঁর বাফে আঁর উঅরে গুস্সা অইয়েরে, ফইলা আঁরে ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে থাহানি বন্ধ গরি গিয়ে, ইয়ার তেইজ্য পুত্তর গরি গিয়ে, আঁই বউত বাইরে বাইরে আন্দোলন সংগ্রাম গরি চাইর, লিফলেট ছাড়ি চাইর, ফেসবুকর মইধ্যে পোস্ট লেহি চাইর, হনো প্রকারর সমাধান নঅর। সমাধানান হডে? যেঁত্তে আলেমর হাঁছে আইস্যে, শেখ আহমদ সাব হুজুরে হদ্দে, ওডা সমাধান তো অদত আছে, তুই বাইরে কে দুঁরর? হদ্দে অদত মানি? সমাধান তো জাগাত গুরাত আছে, তুই বাইরে বাইরে কে সমাধান তুয়র? হদ্দে কি সমাধান আছে দে? হদ্দে আজিয়া রাতিয়া যেঁত্তে তর বাফ ঘুম যাইবল্লাই যাইবো, তুই যাইয়েরে তর বাফর ঠেং চাই বেড়াই ধরিবি। হাঁদানি ন আইলে উগ্গা বামর কুট্টা কিনিবি। চোগত দিয়েরে হাঁদানির বান অইলেও ধরিবি। তুই যেঁত্তে চোগর ফানি ছাড়ি দিয়েরে হাঁদা আরম্ভ গরিবি, ইবা তর বাফ নয় নে? ফথম যেদিন তরে কুলত লইয়ে, আকাশর আসমানর তারা ফাইলে এইল্লা খুশি ন অইবো, বাফে ফথম ফোয়া কুলত লইয়েরে যেগিন খুশি অয়। এ বাফ, তুই যেত্তে হাঁদিবি, দেইবি তোর বাফ বেগ্গিন মাফ গরি দিবো। হদ্দে অইবো নে? হদ্দে অইবো। হদ্দে আর নইলে আঁই হালি আবার আইস্যুম। হদ্দে ফত্তি নাই। অইবো দে চাইস। তে বাফর এডে গেইয়্যে। রাতিয়া যেত্তে ঘুম গেইয়্যে, তে ওই ঠেঙর গুড়াত যাইয়েরে হাঁদের। ঘুম ফাতাইল্লা আতিক্কা বাফে উডি হদ্দে, ইবা হঁ হাঁদর দে ইবা? হদ্দে আঁই শাকিল। তে নাম হইয়্যে দে রে। তো কেন দে? হদ্দে আব্বু, আঁই যিন গইর্গি, বেগ্গিন ভুল গইর্গি। অনে আঁরে ফইলা ভাত বন্ধ গরি দিয়ন, ইয়ার ফরে ফিট বন্ধ গরি দিয়ন, ইয়ার তিয়াজ্য পুত্তর গইর্গি, অনে বাফ হিসাবে অধিকার আছে। আঁই চোগে যিক্কা ফথ দেহি যাইয়ুম মই, এডে আর ন থাইক্যুম। তবে যাইবার সইত আঁই অনর বদদোয়া লইয়েরে যাইতাম ন চাইর, আঁরে এক্কা মাথাত আত বোলাইয়েরে এক্কা দোয়া গরি দঅন না, অনর দোয়ার লাই আইস্যি দে। আচ্ছা, এ হতা যদি হাঁদিয়েরে হনো ফোয়ায় হইলে, বাফে হনোদিন ফোয়া ইবারে ঠেলিয়েরে দুঁরাই দিবো ন? বাফে হদ্দে, ফুত, তোরে ভাত ন দঅন আঁর উদ্দেশ্য ন, ঘরত ন রাহন আঁর উদ্দেশ্য ন, তিয়াজ্য পুত্তর গরন আঁর উদ্দেশ্য ন, আঁর উদ্দেশ্য অইয়্যে দে তুই ভালা অই যন গই, তুই হনো মিক্কা যাইত ফাইত্যি ন, আজিয়াত্তুন এডে থাবি দে। আগে থাইতি দে এডে ফালং ন আছিল, খাট ন আছিল, নিচে বিছান গরি থাইতি, হালিয়া সেগুন গাছর ফালং বানাই দিয়ুম দে। আগে আছিল দে তোত্তু সিলিং গিয়া টেবিল ফ্যান, উঅরদি কেবি 1 নম্বর ফ্যান লাগাই দিয়ুম দে। আগে আছিল দে তোত্তু 50 টিঁয়া ফকেট হরচ, ডেইলি 100 টিঁয়ার দরে দিয়ুম দে। আগর তুলনায় আরো ফরমোশন বাড়ি গিয়্যই। কিয়র হারনে? ও হাঁদানি ইবার দাম দে। এতল্লা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাই ফোঁইত্তে উডি আল্লার হাঁছে হাঁদের দে। قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাঁদানির বেশি দাম, তাইলে চোক্কুন ভিজাইবার চেষ্টা গরো।